안녕하세요, 꼬치입니다. 오늘은 함정 강좌를 할 건데요. 일단 TNT, 레드스톤, 그리고 탐지기, 비교기, 그리고 레드스톤, 랩불, 레버 등등. 그 추가로 겉날개로 나는 법도 알려드릴 겁니다. 그리고 맞다. 이건 일단 집어넣고 이거 하고 실이 어딨냐. 실실 있다. 일단 이걸 이용한 거 먼저 알려드릴게요. 여기다가 실 연결합니다. 그리고 이걸 밟으면 얘가 내려가게 되는데요. 이 후크가 보이시죠? 그러면은 여기를 일단 레드스톤을 이어줍니다. 그리고 TNT를 이렇게 이어줘요. 일단 하나부터 들어볼게요. 가짜로 이렇게 가려져 있다고 칩시다. 안 보이고. 안 보이죠, 지금? 일단 이렇게 만들긴 했는데, 될지 안 될지 모르겠네요. 이렇게 가가지고, 터지네. 그렇지. 네, 일단 알려드릴게요, 이게. 그냥 가까이 붙여봅시다. 근데 이게 실이 무조건 연결돼 있어야 되거든요. 그리고 한 번에 레드스톤 없이 되는지 보겠습니다. 네. 약간 함정이죠, 이게. 근데 실이 없으면 어떻게 될까요? 실이 없다면은 가도 아무지지 않겠죠? 근데 여기 실이 이렇게 있다고 치면은 이걸 밟는 순간 이게 여기까지 연결돼서 TNT가 터지게 되는 겁니다. 이렇게 이를 누르면 이 신호가 여기까지 연결돼서 꼭 레드스톤 없어도 되겠네요. 그럼 이제 겉날개 쓰는 법을 알려드릴게요. 모르는 사람들이 많더라고요. 일단 이거 쌓아줄게요. 네, 이렇게 쌓아줬는데요. 한번 겉날개 채워볼게요. 이거 지금 기본 스킨이라고. 그리고 달려가면서 점프 2번. 여기 정면 보시면은 이렇게 앞으로 가고요. 돌면은 이렇게 갑니다. 그리고 아래를 보시면은 점점 내려가고요. 알겠죠? 잠깐만요. 제가 바보 같은 실수를 했네요. 서바이벌로 갈게요. 다음에 달려가가지고 이렇게 살짝 착지 하면 안 죽습니다. 그럼 다시 겉날개 한번 다시 탈게요. 네, 일단 스폰 포인트를 할게요. 좀 좋다. 이런
하면은 죽어도 다시 누우기. 피할 걱정이 없다는 말씀. 달려가서 점프 2번. 살짝 가가지고 착지. 오, 이건 실수했네요. 슬플게요. 네, 마지막 라스트 한 번 탈게요. 자, 길 모아서 상자에서 뛰어내리는 겁니다. 다음은 여기까지. 고치의 후크함정 강좌 더하기 겉날개 타는 법이었습니다. 안녕.